हरे कृष्ण माताजी। हाँ प्रभु जी। వచ్చిందా మాతాజీ స్క్రీన్ ఇది? వచ్చింది ప్రభు जी। హరే కృష్ణ. సో లెవెల్ 2 భగవద్గీత అవగాహన కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరపున మీ అందరికీ ఈరోజు ఈ కార్యక్రమానికి స్వాగతం తెలియజేస్తున్నాము. ఈరోజు 14వ అధ్యాయము గుణత్రయ విభాగ యోగము పార్ట్ 2 వరకు చూస్తున్నాము. అంటే నిన్న వరకు మొదటి 15 శ్లోకాల అవగాహన కార్యక్రమం చూడడం జరిగింది నిన్నటి క్లాస్ లో. సో ఈ అధ్యాయంలో మొత్తం 27 శ్లోకాలు. అందులో మొదటి 4 శ్లోకాలలో ఆ భగవంతుడు సృష్టి తత్వాన్ని గురించి వివరిస్తాడు. ఆ తర్వాత 5 నుండి 13 శ్లోకాలలో సత్వగుణము, రజోగుణము, తమో గుణములు అవి ఏ విధంగా బంధిస్తాయి, అలాగే వాటి లక్షణాలు ఏమిటి అనేటువంటి అంశాలని చూడడం జరిగింది. ఆ తర్వాత ఈ 5వ శ్లోకం నుండి 13 వరకు చెప్పినట్లు సత్వ రజో తమో గుణాలు అంటే ప్రకృతి త్రిగుణాలు అయినటువంటి ఈ 3 గుణాలు బంధించేటువంటి రీతి, అవి జీవులను ఏ విధంగా బంధిస్తూ ఉన్నాయి, అలాగే వాటి యొక్క లక్షణాలు అనేటువంటి అంశాలని, అవి ఉన్నటువంటి ఆ పరిస్థితులలో వారు ఏ విధమైనటువంటి లక్షణాలను ప్రదర్శిస్తుంటారు అనేటువంటి అంశాలు చూడడం జరిగింది. ఆ తర్వాత ఇక 14వ శ్లోకము నుండి 18వ శ్లోకాల వరకు ఆ గుణాలను వృద్ధి చెందించుకున్నటువంటి జీవులలో కలిగేటువంటి ఫలితాలు, ఆ ఫలితాల ప్రకారంగా వారు పొందేటువంటి స్థితి, సో అనేటువంటి వీటిని చూడడం జరిగింది. ఇక్కడ 14వ శ్లోకంలో ఈ విధంగా చెప్తున్నారు. మనిషి ఆ సత్వగుణ ప్రధానంగా ఉండి మరణించినట్లయితే, అంటే జీవితకాలం అయిపోయినట్లయితే, వారు అంటే ఆ సత్వగుణంలో ఉండినటువంటి కారణంగా, ఆ సత్వగుణాన్ని వారు వృద్ధి చెందించుకున్నటువంటి కారణంగా వారు జ్ఞానులు ఉండేటువంటి, అంటే మరణించిన తర్వాత ఈ దేహాన్ని వదిలిన తర్వాత ఆ ఆత్మ జ్ఞానులు ఉండేటువంటి పవిత్ర లోకాలను, అంటే రజోగుణము తమో గుణము లేనటువంటి ఆ లోకాలలోకి చేరుకుంటారు. ఆ సత్వగుణాన్ని వృద్ధి చెందించుకొని సత్వగుణంలోనే ఉండి ప్రధానంగా జీవించి ఉండి ఈ దేహాన్ని వదిలివేసినట్లయితే వారు ఎక్కడికి వెళ్తారు అనేటువంటి అంశాన్ని ఆ 14వ శ్లోకంలోను అలాగే 15వ శ్లోకంలో చూస్తున్నాం. మనిషి రజోగుణ ప్రధానంగా ఉంటూ, అంటే జీవుడు ఈ దేహాన్ని పొందినప్పుడు ఆ దేహంలో ఈ ప్రకృతి త్రిగుణాలలోని రజోగుణం ప్రధానంగా ఉండి అతడు ఈ దేహాన్ని వదిలివేసినట్లయితే పనులతో ప్రేరణ పొందేటువంటి వారిలో జన్మిస్తారు అని, అలాగే తమోగుణ ప్రభావంతో ఉండి మరణించినట్లయితే ఆ జంతు జాతులలో పుడతారు అని మనకు అంతకు ముందు కూడా చూసుకున్నాం. ఈ ప్రకృతిలో, ఈ సృష్టిలో 84 లక్షల రకాలైనటువంటి జీవజాతులు ఉన్నాయి. వాటిలో వివిధ, మనం మానవ జన్మ ఉన్నతమైనదిగా చెప్తాము. సో ఈ జన్మలో ఉండగానే బుద్ధి ఆలోచించేటువంటి జ్ఞానం ఉంటుంది కనుక భక్తితత్వ మార్గాన్ని అనుసరిస్తూ మనము మిగిలిన వాటికంటే ఉన్నతంగా భగవంతుడి యొక్క, అంటే జీవుడి యొక్క వాస్తవిక గమ్యమైనటువంటి ఆ పరంధామాన్ని చేరుకోవాలని చెప్తారు. సో ఈ గుణాలను అలవర్చుకోవడం ద్వారా మనిషి ప్రకృతిపై ఆధిపత్యం చెలాయించాలి అనేటువంటి విధానంలో ఈ గుణాలతో బంధితమై ఉంటాడు. ఈ 3 గుణాలలో ఉన్నటువంటి వారు ఏ విధంగా, అంటే ఆ గుణాలను వృద్ధి చెందించుకున్నప్పుడు ఏ విధంగా ఇంతకుముందు చూసాం. 14వ శ్లోకంలో సత్వగుణంలో ఉండి ప్రధానంగా ఉండి జీవిస్తూ ఉండి ఆ జీవుడు దేహాన్ని చాలించినప్పుడు ఏ విధంగా ఉన్నత లోకాలకు చేరుతారు అని, అలాగే రజోతమో గుణాలలో చూడడం జరిగింది. ఇక ఈ అంతకుముందు మనం చెప్పుకున్నట్లయితే ఇక్కడ చూస్తున్నాం. సో సత్వగుణంలో సాధారణంగా ఆనందము, జ్ఞానము, పాపముల నుండి ముక్తి ఉంటుంది. అలాగే రజోగుణంలో ఉన్నట్లయితే ఇక్కడ అపరిమితమైనటువంటి కోరికలు, అలాగే ఫలవంతమైనటువంటి చర్యలు చేయడము. తమో గుణంలో ఉన్నటువంటి వారు పిచ్చి, ఉదాసీనత, నిద్ర. అలాగే ఇక సత్వగుణంలో ఎక్కువ కాలం ఉన్నటువంటి వారు జ్ఞానం ద్వారా ప్రకాశించేటువంటి శరీర ద్వారాలను, అన్ని
అంటే నవద్వారం ఏదైతే ఉన్నాయో ఆ ద్వారాలన్నీ కూడా ప్రకాశవంతంగా ఉన్నప్పుడు అది సత్వగుణం అని చెప్పబడుతుంది. అలాగే గొప్ప బంధము, ఫలవంతమైనటువంటి కార్యాచరణ, తీవ్రమైనటువంటి యత్నాలు, అది ఇక అనియంత్రితమైనటువంటి కోరిక, కాంక్షలు ఉన్నట్లయితే అది రజోగుణంగా చెప్పబడుతుంది. చీకటి, జడత్వము, పిచ్చి, భ్రమలో ఉన్నట్లయితే తమో గుణంగా చెప్పబడుతుంది. సో అలాగే ఇప్పుడు చెప్పుకున్నట్లుగా 14వ ఈ శ్లోకంలో మనము మరణం తర్వాత ఈ సత్వగుణంలో ఉండేటువంటి వారు ఋషులు ఉండేటువంటి అంటే మునులు ఉండేటువంటి జ్ఞానవంతులు ఉండేటువంటి ఆ లోకాలు. ఎందుకంటే సత్వగుణము జ్ఞానాన్ని పెంపొందించుకోవడానికి అలాగే సుఖాన్ని ఇస్తుంది కాబట్టి ఆ జ్ఞానులు ఉండేటువంటి లోకాలలో చేరుకోవడం జరుగుతుంది. ఆ తర్వాత ఇక వీళ్ళు ఎక్కువగా ఫలవంతమైనటువంటి కార్యాలు చేసేటువంటి ఆ కార్మికులలో రాజసం ఉన్నటువంటి వారు జన్మించడం, ఆ తర్వాత వీరైతే తమసు గుణంలో ఉన్నటువంటి వారు ఇక ఆ జంతు రాజ్యాన్ని పొందడం, అంటే జంతు జాతులలో మరలా జన్మించడం జరుగుతుంది అని చెప్తాం. ఇక ఈరోజు శ్లోకాల్లో చూసినట్లయితే ఈ 16వ శ్లోకంలో ఈ విధంగా చెప్తూ ఉన్నారు. కర్మణ సుకృతస్యాహు సాత్వికం నిర్మలం ఫలం రజసస్తు ఫలం దుఃఖం అజ్ఞానం తమస ఫలం. సో చెప్తూ ఉన్నారు ఆయన సత్వగుణంలో చేసినటువంటి కార్యములు వాటి యొక్క అంటే ఆ సత్వగుణ సంబంధంలో వారు చేసినటువంటి ఆ కార్యముల ఫలములు పవిత్రమైనటువంటి ఫలితాలను ఇస్తాయి అని చెప్తూ ఉన్నారు. అంటే ఇక ఈ సత్వగుణంలో ఉండడం ద్వారా వారు చేసినటువంటి కార్యాలన్నీ కూడా భగవంతుని సంబంధంలో అంటే ఎటువంటి ఇతరులకు ఇబ్బంది కలిగినటువంటి కార్యక్రమాలు చేయడం జరుగుతూ ఉంటుంది. కాబట్టి ఆ సత్వగుణంలో చేసేటువంటి పుణ్య ఫలాలు ఏవైతే కార్యాలు ఉంటాయో వాటి ఫలములు పవిత్రమైనటువంటి ఫలితాలను ఇస్తాయి అని చెప్తూ ఉన్నారు. అలాగే రజోగుణంలో చేసినటువంటి పనులు దుఃఖాలను కలగజేస్తాయి. ఎందుకంటే ఆ రజోగుణ సంబంధంలో చేసేవన్నీ కూడా మనము పొందాలి అనేటువంటి కోరికల ద్వారా వచ్చేటువంటివి కాబట్టి ఈ భౌతిక ప్రపంచంలో వీటన్నిటినీ పొందాలి అనేటువంటి భావనలో చేసేటువంటి ఈ పనులు కనుక అవి దుఃఖాలను కలగజేస్తాయి అని తెలియచేస్తున్నారు. ఇక ఈ తమో గుణం ఏదైతే ఉందో అది ఎందుకంటే తమస అజ్ఞానం అని చెప్తారు. సో తమో గుణము అజ్ఞానపు చీకటిని కలగజేస్తుంది. అంటే మనకు ఉండేటువంటి దారులన్నీ కూడా అవి మూసుకుని పోతాయి అని చెప్తూ ఉన్నారు. సో కాబట్టి ఆ విధంగా ఈ 3 గుణాలలో గురించి చెప్తున్నారు. మనము సత్వగుణంలో ఉండి చేసినటువంటి పనులు ఏవైతే ఉన్నాయో అవి పవిత్రమైనటువంటి ఫలితాలను ఇస్తాయి. ఇంతకుముందు కూడా చెప్పాము. ఆ సత్వగుణ సంబంధంలోనే ఎక్కువ కాలము ఉండి వారు ఈ దేహాన్ని చాలించినట్లయితే ఋషులు ఉండేటువంటి పుణ్యలోకాలకు చేరుతారు అని చెప్తున్నారు. సో అక్కడ నుండి ఇంకా జ్ఞానాన్ని వృద్ధి చెందించుకోవడం ద్వారా ఆ జీవుడు యొక్క గమ్యమైనటువంటి ఆ పరమాత్ముడి యొక్క ధామం పరంధామాన్ని చేరుకునేటువంటి అవకాశము ఉంటుంది అని చెప్తారు. సో కాబట్టి ఆ విధంగా ఆ సత్వగుణంలో చేసినటువంటి కార్యాలు పవిత్రమైనటువంటి ఫలితాలను ఇవ్వడం ద్వారా వారు ఉన్నతమైనటువంటి లోకాలను చేరి అక్కడ కూడా ఇంకా భగవంతుడిపై ధ్యాసను పెంచుకున్నట్లయితే వారు భగవద్ధామాన్ని చేరేటువంటి అవకాశం వారికి కలుగుతూ ఉంటుంది అని చెప్తున్నారు. ఇక రజోగుణము ఇవన్నీ కూడా ఈ రజోగుణం అనేటువంటిది ఎప్పుడు కూడా భౌతిక సౌకర్యాల కొరకు చేసేటువంటి పనులు. సో ఈ భౌతిక సౌకర్యాల కోసం చేసేటువంటి పనులు ఏవైతే ఉన్నాయో ఇవెప్పుడు కూడా మనకి వాటిలో భంగపడక తప్పదు అని చెప్తుంటారు. కార్యభంగం తప్పక జరుగుతుంది అని చెప్తున్నారు. సో ఎందుకంటే ఎత్తైనటువంటి భవంతులను నిర్మించాలి అని కోరుకుంటూ ఉంటాము. అది ఎంతో కష్టంతో కూడుకున్నటువంటిది, ఎంతో కష్టం అవసరమవుతూ ఉంటుంది. సో అలాగే దానికోసం ఎంతో ధనరాశులను కూడబెట్టాలి, ఎంతో కష్టపడాల్సి ఉంటుంది అందరూ కూడా. మళ్ళీ అదే కాకుండా ఆ భవన నిర్మాణానికి ఎంతో శారీరకమైనటువంటి శ్రమ కూడా చేయాల్సి ఉంటుంది. సో ఇవన్నీ కూడా ఆ రజోగుణ సంబంధమైనటువంటివి కనుక ఇవి దుఃఖాలను కలగజేస్తాయి అని చెప్తారు. ఇక ఆ తమోగుణ సంబంధంలో ఉండేటువంటి వాడు జ్ఞానరహితంగా ఉంటాడు కనుక ఏది చెయ్యాలో ఏది చేయకూడదు అనేటువంటి అంశాలు కూడా తెలవనటువంటి స్థితిలో ఉండేటువంటి వారు చేసేటువంటి ఆ పనులు ఏవైతే ఉన్నాయో అవి అజ్ఞానపు చీకటిని కలగజేస్తాయంటే ఉన్నటువంటి మార్గాలను కూడా అవి మనకి లేకుండా మూసుకుపోయేటట్లుగా చేస్తూ ఉంటాయి అని చెప్తూ ఉంటుంటారు.
సో ఇంకా చెప్తూ ఉన్నారు. సత్వాత్ సంజాయతే జ్ఞానం రజసో లోభ ఏవ చ ప్రమాద మోహౌ తమసో భవతో జ్ఞానమేవ చ. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, సత్వగుణము నుండి నిజమైన జ్ఞానము, రజోగుణము నుండి అంటే రజోగుణముచే లోభము, దురాశ, అలాగే తమో గుణము చేత పిచ్చితనము అంటే నిర్లక్ష్యము, మోహము, భ్రాంతి వృద్ధి చెందుతాయి అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ ఎవరైతే ఈ సత్వగుణంలో ఎక్కువగా ఉండి ఉన్నట్లయితే ఆ సత్వగుణం ద్వారా వారికి నిజమైనటువంటి జ్ఞానం అంటే ఏది చేయవలసిన కార్యము, ఏది చేయకూడని కార్యము అనేటువంటిది వారికి అవగాహన అవుతుంది. కనుక వారు వారిలో నిజమైనటువంటి జ్ఞానము వృద్ధి చెందుతూ ఉంటుంది అని చెప్తున్నారు. అలా కాకుండా రజోగుణంతో వారు ఉన్నట్లయితే ఆ రజోగుణ సంబంధమైనటువంటి వారు చేసినటువంటి ఆ పనులు, వారి యొక్క ఆ ఆలోచనల ప్రకారంగా వారిలో దురాశ పెరుగుతూ ఉంటుంది. ఇక తమోగుణ సంబంధంలో ఉండేటువంటి వారిలో పిచ్చితనము, ఆ భ్రాంతి వృద్ధి చెందుతాయి అని చెప్తున్నారు. అంటే ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నటువంటి అంశంలో భాష్యంలో చెప్తారు, ప్రస్తుత నాగరికత జీవులకు అనుకూలమైనది కాదు, కనుకనే కృష్ణ భక్తి భావన ఉద్దేశించబడినది. ఇక్కడున్నటువంటి ఈ కలియుగంలో మనకి ఉండేటువంటి పరిస్థితులలో సో ఈ ఉన్నటువంటి వీటి నుండి మనం బయటపడాలి అంటే ఆ కృష్ణ భక్తి భావన ద్వారా సమాజం సత్వగుణాన్ని పెంపొందించుకుంటుంది. అంటే భక్తి మార్గాన్ని అనుసరించినట్లయితే సత్వగుణము వృద్ధి చెందుతూ ఉంటుంది. సో ఆ విధంగా సత్వగుణంలో వృద్ధి చెందించుకోవడం ద్వారా వారు ఈ రజో తమో గుణాలకు అతీతంగా ఉండి అంటే ఆ ఇతర జంతు జాతులకు ఉండేటువంటి క్రియలు వాటి నుండి బయటపడి ఈ జనులు బాధ్యతాయుతంగా ఏది చేయవలసిందో ఏది చేయకూడదో అనేటువంటి అంశాలను తెలుసుకొని వారు ఉంటారు అని చెప్తారు. అందుకని ఇక్కడ ఒకే వ్యక్తిలో ఇక్కడ చూడండి, మనం ఈ ఫిగర్ చూస్తే ఒకే వ్యక్తిలో మనకి 3 గుణాలు వారిలో వృద్ధి చెందాయి అని అనుకున్నప్పుడు ఎలా ఉంటారు, ఒక్కొక్క గుణము వృద్ధి చెందినప్పుడు వారు ఏ విధంగా ఉంటారు అంటే ఇక్కడ సత్వగుణంలో వారు స్థితమై ఉన్నట్లయితే ఆ సత్వగుణంలోనే ఎక్కువగా ఉన్నట్లయితే వారు ప్రకాశవంతంగాను జ్ఞానవంతులుగా ఉండి ఎప్పుడు నిర్మలమైనటువంటి స్వభావంతో ఉంటారు అని చెప్తారు. అలా కాకుండా ఇక వారు ఆ రజోగుణాన్ని ఆశ్రయించినట్లయితే ఆ రజోగుణంలో వారు మంచిని చెడుగా అంటే ఏది మంచి ఏది చెడుని మంచిగా భావించి అంటే ఈ భౌతికమైనటువంటి సుఖాలే వాస్తవికమైనటువంటి సుఖాలు అని భావించి వాటి వరకు అనేకమైనటువంటి కోరికలు, తపన, దురాశలు కలిగి ఈ విధంగా ఆందోళనకి గురి కావడం జరుగుతూ ఉంటుంది ఆ రజోగుణ సంబంధంలో ఉన్నట్లయితే. ఇక తమోగుణంలో ఉన్నటువంటి వానికి ఏది తెలియకుండా పిచ్చితనము, నిర్లక్ష్యం ద్వారా మోహానికి, భ్రాంతికి గురి అయ్యి అతడు ఏం చేస్తున్నాడో ఏం చేయకూడదు అనేటువంటి స్థితులు కూడా తెలియకుండా ఉండేటువంటి విధంగా ఉంటుంది అని చెప్తారు. సో కాబట్టి సాధారణంగా మనకు తెలిసినటువంటి ఈ విధానాల ద్వారా సత్వగుణాన్ని వృద్ధి చెందించుకొని సత్వగుణంలో ఉండడం ద్వారా ఆ భక్తికి అనుకూలమైనటువంటి స్థితి కలుగుతుంది. తద్వారా ఆ భక్తి మార్గాన్ని అనుసరించి ఆ కృష్ణ భక్తి భావనలో ఉండి, ఎందుకంటే రజోగుణంలో అశాంతి కలుగుతూ ఉంటుంది. ఎందుకంటే వాటిని అన్నిటిని మనం పొందాలి అనేటువంటి భావనలో అశాంతికి వస్తాం. కానీ సత్వగుణంలో శాంతియుతంగా ఉండేటువంటి, నిర్మలంగా, ప్రకాశవంతంగా ఉండేటువంటి అవకాశం ఉంటుంది. సో ఆ విధంగా ఆ సత్వగుణాన్ని వృద్ధి చెందించుకోవడం ద్వారా ఈ జీవుడు ఆ జ్ఞానాన్ని పెంపొందించుకొని ఇంకా ఆ భగవంతుని యొక్క ధామాన్ని చేరడానికి కావలసినటువంటి ఆ భక్తి మార్గాన్ని, జ్ఞాన మార్గాన్ని తెలుసుకొని ఆ పరమాత్మ తత్వాన్ని తెలుసుకొని అతడు ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకునేటువంటి అవకాశం ఉంటుందని చెప్తారు. సో అలాగే ఇంకా చెప్తున్నారు ఆయన, మరి ఈ విధంగా ఈ సత్వగుణాలు వృద్ధి చెందితే కలిగేటువంటి ఫలితాలలో చెప్తున్నారు ఆయన. ఊర్ధ్వం గచ్చంతి సత్వస్తా మధ్యే తిష్టంతి రాజసాః జగన్య గుణ వృత్తిస్థా అదో గచ్చంతి తామసాః. సో ఇక ఆయన చెప్తున్నారు ఇక్కడ, సత్వగుణంలో స్థితమై ఉన్నటువంటి వారు ఈ దేహాన్ని వదిలివేసిన తర్వాత ఆ ఆత్మ
ఊర్ధ్వలోకాలకి అంటే ఈ మానవులుగా ఇప్పుడు ఉండేటువంటి ఈ భూలోకం ఏదైతే ఉంటుందో, మనం నివసిస్తూ ఉన్నటువంటి ఈ భూలోకాన్ని ఈ లోకాన్ని వదిలి దీనికంటే ఉన్నతమైనటువంటి లోకాల్లో ఇంతకు ముందు చెప్పినట్లుగా మహర్షులు ఆ రజో తమో గుణాలు లేనటువంటి ఆ లోకాలకు వెళ్తారు అని చెప్తున్నారు. అలాగే రజోగుణంలో స్థితమై ఉండేటువంటి వారు ఇక ఎప్పుడు కూడా ఇక్కడే ఉంటారు. ఈ కార్యక్రమాలు, ఈ పనులు చేసేటువంటి ఈ మధ్యలోకాలలోనే ఉండిపోతారు అని చెప్తారు. అంటే ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవడానికి అవసరమైనటువంటి ఉన్నత లోకాలుగా ఆ మార్గాల్లో వారు పయనించలేరు అని చెప్తున్నారు. ఇక ఎవరైతే తమో గుణంలో ఉండిపోతూ ఉంటారో, ఆ తమో గుణంలో ఉండేటువంటి వారు ఇంకా ఇప్పుడున్నటువంటి స్థితి కంటే కూడా ఇంతకు ముందే చెప్పాం జంతు జాతులలో వారు జీవిస్తారు అని, పుడతారు అని. సో కాబట్టి ఇంకా ఇంతకంటే అధమమైనటువంటి లోకాలలోకి వారు పడిపోవడం జరుగుతుంది. పాతాళ లోకానికి, నరక లోకాలకి ఆ విధంగా ఉండేటువంటి లోకాలకు సరిపోదు అలా చెప్తుంటారు. సో కాబట్టి ఇక్కడ ఈ శ్లోకంలో మనకేంటి ఆ ప్రకృతి త్రిగుణాల్లోని కర్మల ఫలాలు మరింత స్పష్టంగా చెప్తూ ఉన్నారు ఆయన. అంటే ఉన్నతమైనటువంటి లోకాలకి అంటే సత్వగుణంలో ఉండడం ద్వారా ఉన్నతమైనటువంటి స్వర్గలోకాలు, అంతకంటే ఉన్నతమైనటువంటి లోకాలకు చేరుకున్నటువంటి స్థితిని తెలియజేస్తున్నారు. రజోగుణంలో ఉండినటువంటి మిశ్రితమై ఉంటుంది కాబట్టి అది ఇటు సత్వగుణానికి, తమో గుణానికి మధ్యస్థంలో ఉంటుంది. కనుకనే ఆ మధ్య స్థితిలోనే ఉండిపోతారు. వారు మరలా ఈ మానవులుగా ఉండి ఈ భూలోకంలోనే ఉండి ఈ విధమైనటువంటి పనులు చేయడము. ఒకవేళ ఆ గుణాన్ని వదిలినట్లయితే మరలా ఉన్నతమైనటువంటి గాని లేదా అంతకంటే హీనమైనటువంటి పనులు చేస్తే అధస్థితికి చేరుకోవడం గాని జరుగుతుంది. సో అంటూ ఈ శ్లోకంలో ఆయన ఆ గుణాల వల్ల కలిగేటువంటి ఫలితాలని ఆయన మనకి తెలియచేయడం జరిగింది భగవానుల వారు. సో ఇక్కడ మనం చేసేటువంటి కార్యాచరణ ప్రకారంగా సత్వగుణంలో ఉన్నటువంటి వారు మరణం తర్వాత ఉన్నతమైనటువంటి లోకాలకి, అలాగే రజోగుణంలో ఉండేవారు ఈ భూలోకంలోనే, తామసం ఉండేవారు ఇంకా తక్కువ జాతులలో పుట్టడము. ఇక వారు చేసేటువంటి ఫలితాల యొక్క ఫలాల గురించి మనం 16 శ్లోకాలు చెప్పారు. పవిత్రమైనవి అని. రజోగుణంలో ఉన్నవారు కష్టాలను అనుభవిస్తారు అని, తామస గుణంలో ఉన్నవారు మూర్ఖత్వంతో పనిచేస్తూ ఉంటారని, ప్రభావము అనేది కూడా చూడడం జరిగింది. నిజమైనటువంటి జ్ఞానం కలుగుతుంది సత్వగుణం వల్ల. రజోగుణం వల్ల దురాశ కలుగుతూ ఉంటుంది. తమో గుణం వల్ల పిచ్చి, భ్రమ కలుగుతాయి అని తెలుసుకోవడం జరిగింది. సో ఇక ఈ 19వ శ్లోకంలో సాధారణంగా ఈ సత్వ, రజో, తమో గుణాలు అనేవి ప్రకృతి త్రిగుణాలు. అలాగే ఆ తమో గుణంలో, రజో గుణంలో ఉన్నటువంటి జనులకు సత్వగుణానికి చేరుకునేటువంటి అవకాశం ఉంది. ఎందుకంటే వాటిని వదిలివేసినప్పుడు ఆ తమో రజో గుణాలను వదిలివేసినట్లయితే వారు సత్వగుణాన్ని చేరుకునేటువంటిది ఆ పద్ధతే ఇక్కడ మనకి కృష్ణ చైతన్యము అని చెప్పబడుతుంది. సో దాన్ని వినియోగించుకున్నటువంటి వారు ఊర్ధ్వమైనటువంటి స్థితిలోకి పోవడం జరుగుతూ ఉంటుంది. అలా కాకుండా ఉండేవారు అధస్థితిలోకి జరుగుతుంది. సో ఇక్కడ ఆయన ఈ జీవుడు చేసేటువంటి పనులన్నీ కూడా ఈ గుణాల వల్లనే జరుగుతూ ఉన్నాయి అని తెలుసుకునేటువంటి వారి గురించి అంటే ఇక్కడ ముఖ్యంగా ఈ గుణాతీతుడు, ముక్తుడు అనేటువంటి దాన్ని ఈ 19, 20 శ్లోకాలలో కృష్ణ భగవానులు వారు చెప్తూ ఉన్నారు. నాణ్యం గుణేభ్య కర్తారం యదా ద్రష్టానుపశ్యతి గుణేభ్యశ్చ పరం వేత్తి మద్భావం సోదిగచ్చతి. అన్ని పనులలో అంటే ఇక్కడ ఈ త్రిగుణాల బంధితమైనటువంటి అంటే ఈ జీవులు ఇక్కడ ఉన్నటువంటి ఈ జీవులందరూ కూడా చేసేటువంటి ఈ పనులలో అన్ని పనులలో కూడా ఈ ప్రకృతి త్రిగుణములే అంటే సత్వ, రజో, తమో గుణాలే అని అంటే ఈ చేయబడేటువంటి పనులన్నిటికీ కూడా కారణము ఈ ప్రకృతి త్రిగుణాలే అని, ఇతర వేరే ఏవి కారణం కాదు అని ఎప్పుడైతే వివేకవంతులు తెలుసుకుంటున్నారో, అంతేకాకుండా వీటన్నింటికీ కూడా ఈ ప్రకృతి త్రిగుణాలకు గుణరహితుడుగా ఉండేటువంటి ఆ భగవంతుడిని అంటే భగవంతుడిని వీటికి అతీతమైనటువంటి వాడు అని ఎవరైతే తెలుసుకుంటున్నారో అటువంటి వారు నా దివ్య స్వభావాన్ని పొందుతారు. అంటే ఈ గుణాలకు అతీతంగా ఉండేటువంటి వారు, ఈ గుణాలకి ఎవరు అతీతుడవుతారు అనేటువంటి వారు గురించి ఇక్కడ ఈ శ్లోకంలోనూ ఆ భగవంతుడు మనకి తెలియచేస్తూ ఉన్నారు కృష్ణ భగవానుల వారు. ఏమనంటే ఈ ప్రకృతి గుణాల వల్లనే
తప్ప మరి ఏ ఇతర కారణాలు లేకుండా ఓన్లీ ఈ ప్రకృతి గుణాల వలననే, ఈ త్రిగుణాల వలనే ఈ జీవులు చేసేటువంటి అన్ని కార్యాలు కూడా ఉంటాయి అని ఎవరైతే తెలుసుకుంటారో, ఆ తెలుసుకున్నటువంటి వివేకవంతుడు ఎవరైతే ఉన్నారో వారే ఆ భగవంతుడు, ఈ గుణాలన్నిటికీ కూడా అతీతుడైనటువంటి వాడు, గుణరహితుడు ఆ భగవంతుడు అని తెలుసుకుంటారు. అలా తెలుసుకున్నటువంటి వారు ఖచ్చితంగా ఆ భగవంతుని యొక్క దివ్య స్వరూపాన్ని పొందుతారు. అంటే ఆ జీవుడి యొక్క పరమగమ్యమైనటువంటి ముక్తి ఏదైతే ఉందో ఆ ముక్తిని పొందుతారు. ఈ గుణాలకు అతీతులైనటువంటి వారు. అంటే నిజానికి ఆ ఆత్మ అనేటువంటి వీటన్నిటికీ కూడా కర్త కాడు. సో కాబట్టి ఈ చేసేటువంటి పనులన్నీ కూడా ఈ త్రిగుణాల సాంగత్యం వల్లనే జరుగుతూ ఉన్నాయని ఎవరైతే భావిస్తారో వారు దీనికి అతీతంగా, ఈ గుణాలకి అతీతుడై ఉండి ఆ భగవంతుడి యొక్క దివ్యనామాన్ని చేరుకుంటారు. అంటే ఆ బ్రహ్మ జ్ఞానాన్ని పొందుతాడు, ఆత్మతత్వాన్ని తెలుసుకుంటాడు అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు, గుణానేతాన తీత్య త్రీన్ దేహి దేహ సముద్భవాన్ జన్మ మృత్యు జరా దుఃఖైః విముక్తో మృతమశ్నుతే. సో ఇక్కడ ఆయన చెప్తున్నారు, దేహదారి ప్రకృతి త్రిగుణములను అధిగమించగలిగినప్పుడు, అంటే ఈ త్రిగుణాల సంబంధాన్ని తెలుసుకొని ఈ త్రిగుణాలకు అతీతుడుగా అయినప్పుడు అటువంటి వివేకవంతుడు జన్మము, మరణము, వృద్ధాప్యము వాటి దుఃఖాల నుండి విముక్తి పొంది ఈ జన్మలోనే అమరత్వమును పొందుతాడు అని తెలియచేస్తున్నారు. సో అంటే ఎవరైతే ఈ దేహదారి, ఈ దేహాన్ని ధరించినటువంటి జీవుడు అంటే ఆత్మ అనగా ఈ క్షేత్రజ్ఞుడు. సో అతడు ఎవరైతే ఈ విషయాలను తెలుసుకుంటున్నారో, అంటే ఈ చేసేటువంటి పనులన్నిటికీ కూడా త్రిగుణాలే కారణము, జీవునికి ఆ పనులకు సంబంధం లేదు అనేటువంటి భావనను తెలుసుకున్నటువంటి ఈ త్రిగుణాలను అధిగమించి, అంటే వీటి బంధంలో చిక్కుకొనకుండా ఎవరైతే ఉంటారో అటువంటి వాడు ఇక ఈ దుఃఖాలయమైనటువంటి అశాశ్వతమైనటువంటి ఈ ప్రకృతిలో, ఈ క్షేత్రం ఇక్కడ, సో ఈ ప్రకృతిలో అంటే జననము, మరణము, వృద్ధాప్యము అంటే సాధారణంగా ఆయన చెప్తున్నారు. సో అన్ని ఈ ప్రకృతిలో కనిపించేటువంటి స్థితిలోకి, ఉనికిలోకి వచ్చేటువంటి ప్రతి జీవి కూడా జన్మము ద్వారానే ఉనికిలోకి వస్తుంది. వాటికి కావలసినటువంటి విత్తనాన్ని ఇచ్చేటువంటి బీజ ప్రదాతను నేనని చెప్తున్నాను. సో కాబట్టి ఈ ప్రకృతిలో అంటే జన్మించడము, ఆ తర్వాత పెరగడము, అలాగే వృద్ధాప్యాన్ని పొందడము, వ్యాధులు పొందడము, ఆ తర్వాత ఈ పెరిగినటువంటి దేహము నశించిపోవడం, అలాగే మధ్యలో కొంత తనకు సంబంధించినటువంటి ఇతర జీవులను ఉత్పత్తి చేయడం. సో ఇదే ఈ దుఃఖాలయంలో జరిగేటువంటి, అంటే ఈ సంసార సాగరంలో జరిగేటువంటి విషయాలు. సో కాబట్టి వీటన్నిటికీ మూల కారణము ఆ ప్రకృతి త్రిగుణాలే అని ఎవరైతే తెలుసుకుంటారో, వాటిని ఆ విధమైనటువంటి విషయాన్ని తెలుసుకున్నటువంటి వివేకవంతుడు ఈ గుణాలకు అతీతుడు అయినప్పుడు ఇక మరలా ఈ సంసార సాగరంలోకి రాడు అని చెప్తున్నారు. శాశ్వతంగా ఉండేటువంటి, మరణం లేనటువంటి, అంటే జన్మము మరణము లేనటువంటి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటాడు అని చెప్తున్నారు. సో కాబట్టి అటువంటి వాడు జన్మము, మరణము, వృద్ధాప్యము వంటి వాటి దుఃఖాలు అనేటువంటి ద్వంద్వాలు, సుఖ దుఃఖాదులు వంటి ద్వంద్వాలలో వారు చిక్కుకొనరు. ఆ వాటి నుండి విముక్తి పొంది, అవగాహన చేసుకున్నటువంటి వాడు వాటి నుండి విముక్తి పొంది ఈ జన్మలోనే, అంటే ఈ విషయాలన్నిటినీ కూడా తెలుసుకున్నటువంటి వాడు ఈ జన్మలోనే శాశ్వతమైనటువంటి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అని చెప్తున్నారు. అంటే ఈ 19-20 శ్లోకాలలో ప్రకృతి త్రిగుణాలకు అతీతము, ఆ అతీతుడైనటువంటి వ్యక్తికి కలిగేటువంటి లాభాలు అంటే ఫలితాన్ని ఈ 2 శ్లోకాలలో భగవంతుడు మనకి వివరించడం జరిగింది. ఇక ఆ విధంగా చెప్పిన తర్వాత మరలా అర్జునుడు అడుగుతూ ఉన్నాడు ఆ కృష్ణ భగవానుల వారిని. అర్జున ఉవాచ కైర్లింగైత్రీన్ గుణానేతాన్ అతీతో భవతి ప్రభో
కిమాచార కథం చైతాన్ త్రీన్ గుణానతి వర్తతే. సో అర్జునుడు కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నాడు, ప్రశ్నిస్తూ ఉన్నాడు ఇట్లా, ఓ ప్రభు, ప్రకృతి యొక్క త్రిగుణములకు అంటే ఆ మూడు గుణాలకు అతీతమైనటువంటి వాడి లక్షణాలు ఏ విధంగా ఉంటాయి, అతడు ఏ విధంగా ప్రవర్తిస్తాడు, అతను మూడు గుణముల బంధనమునకు అతీతంగా ఎలా అవుతాడు అనేటువంటి అంశాలను ఇక్కడ, సో వాస్తవానికి 21 నుండి 25 శ్లోకం వరకు కూడా ఆ గుణాలకు అతీతుడైనటువంటి వారి యొక్క లక్షణాలని ఇక్కడ 21 శ్లోకంలో అర్జునుడు అడుగుతాడు. ఆ మిగతా ఆ గుణాలకు అతీతుడైనటువంటి వారి యొక్క లక్షణాలని ఆ భగవంతుడు మనకి వివరిస్తున్నాడు అర్జునుడి ద్వారా. సో ఆయన ఈ విధంగా అడుగుతున్నాడు అర్జునుడు, ఈ మూడు గుణాలకు అతీతుడైనటువంటి వాడి లక్షణాలు ఏ విధంగా ఉంటాయి? మీరు అన్నారు కదా, మరి ఈ మూడు గుణాలకు ఎవరైతే అతీతుడవుతాడో అటువంటి వాడు ఈ జన్మలోనే ఈ భవబంధనాల నుండి విముక్తి పొంది శాశ్వతమైనటువంటి ఆ పరమాత్ముడి యొక్క దివ్య నామాన్ని చేరుకుంటాడు అని చెప్పారు మీరు. మరి ఆ మూడు గుణాలకు అతీతుడైనటువంటి వాడు లక్షణాలు ఎలా ఉంటాయి? మరి ఆ గుణాలకు అతీతుడైనటువంటి వాడు ఏ విధంగా ప్రవర్తిస్తాడు? మరి ఇంతకీ ఆ మూడు గుణాల బంధనమునకు అతడు ఏ విధంగా అతీతుడవుతాడు అంటూ అర్జునుడు మరలా తనకు కలిగినటువంటి ఆ సందేహాలని నివృత్తి చేసుకున్నట్టు కొరకు జిజ్ఞాసువుడైనటువంటి ఒక శిష్యుడిగా తనకు కలిగినటువంటి సందేహాలని తన గురువు అయినటువంటి ఆ జగద్గురువు కృష్ణ భగవానుల వారిని అడగడం జరిగింది. దానికి ఆ కృష్ణ భగవానుల వారు 22 నుండి 25 శ్లోకాలలో ఆయన మొత్తం ఈ 5 శ్లోకాలలోనూ ఆ గుణాతీతుడైనటువంటి వారి యొక్క లక్షణాలు ఏ విధంగా ఉంటాయి అనేటువంటి అంశాన్ని ఆయన తెలియచేస్తూ ఉన్నారు. శ్రీ భగవానువాచ ప్రకాశం చ ప్రవృత్తిం చ మోహమేవ చ పాండవ నద్వేష్టి సంప్రవృత్తాని న నివృత్తాని కాంక్షతి ఉదాసీన వదాసీనో గుణైర్యో న విచాల్యతే గుణా వర్తంతి ఇత్యేవం యోవతిష్ఠితి నేంగతే. సో ఆయన సో ఇక్కడ ఆ కృష్ణ భగవానుల వారు అర్జునుడు అడిగినటువంటి ఆ ప్రశ్నలకు, అంటే ఆయన అడిగాడు కదా, ఈ మూడు గుణాలకు అతీతుడైనటువంటి వాడి లక్షణాలు ఏ విధంగా తెలియబడతాయి అని, అతని ప్రవర్తన ఏ విధంగా ఉంటుంది, అతడు ఈ గుణాలను ఎలా దాటగలుగుతాడు అని అడిగాడు కదా. సో దానికి ఆయన చెప్తున్నారు, ఓ పాండుకుమారా, ఓ అర్జున, ఇక్కడ పాండుకుమార అంటే ఓ అర్జున, ప్రకాశము, ఆసక్తి, మోహము కలిగినప్పుడు ద్వేషించని వాడు లేదా అవి లేనప్పుడు కోరుకోనివాడు. సాధారణంగా ప్రకాశము అంటే సత్వగుణం, ఆసక్తి అంటే రజోగుణం తెలియదు, మోహము అంటే తమో గుణం అనేటువంటి సంబంధాలను మనం తెలుసుకోవచ్చు. సో ఆయన చెప్తున్నారు ఇక్కడ ప్రకాశవంతంగా ఉన్న, అంటే ప్రకాశం అంటే సత్వగుణాలు కానీ రజోగుణం తమో గుణాలు కానీ కలిగినప్పుడు వాటిని ద్వేషించని వాడు లేదా అవి లేనప్పుడు వాటిని కోరుకోనటువంటి వాడు. భౌతిక గుణాల యొక్క ఈ ప్రతిచర్యల ద్వారా అస్థిరపడక మరియు కలవరపడక తటస్థంగా అతీంద్రియంగా మిగిలిపోవువాడు గుణములచే ప్రవర్తించుచున్నవని తెలుసుకుని నిశ్చలంగా ఆత్మయందే స్థితమై ఉంటాడు అని చెప్తున్నారు. అంటే ఎవరైతే ఈ మూడు గుణాలని పొందాలి అనేటువంటి వాటిని ద్వేషించనేటువంటి వాడు కానీ లేదా వాటిలోనే ఉండిపోవాలి అనేటువంటి భావన కలగకుండా ఉండేటువంటి వాడు, ఈ చర్యలు ఈ జీవులు చేసేటువంటి, అంటే ఇక్కడ ఈ ప్రకృతిలో ఈ భౌతిక ప్రపంచంలో చేసేటువంటి ప్రతి కర్మ కూడా, ప్రతి చర్య కూడా, ప్రతి పని కూడాను ఈ గుణాల ద్వారానే జరుగుతుంది అని ఎవరైతే తెలుసుకుంటారో అలా తెలుసుకున్నటువంటి వాడు వాటిని గురించి ఎటువంటి అస్థిరపడడు, ఎటువంటి
ఇబ్బందులు కలగకుండా, ఎటువంటి కలవరపడకుండా తటస్థంగా ఉంటాడు ఆ గుణాలన్నిటికీ కూడా. అంటే వాటిని పొందాలని కానీ, వాటిని వదిలివేయాలనేటువంటి భావన లేకుండా తటస్థంగా ఉంటాడు. వాటన్నిటికీ ఇంగా అతీంద్రియంగా మిగిలిపోయి, సో ఇవన్నీ కూడా చేయడానికి కారణము ఈ గుణాలే అని ఎవరైతే తెలుసుకుంటాడో, తెలుసుకున్నటువంటి వాడు ఆ ఆత్మయందే స్థితమై నిశ్చలంగా, స్థిరంగా ఉంటాడు అని తెలియచేస్తున్నారు. ఇంకా చెప్తున్నారు ఈ గుణాల యొక్క స్వభావాన్ని ఈ నెక్స్ట్ 2 శ్లోకాల్లో. సమ దుఃఖ సుఖ స్వస్థః సమాలోష్టాశ్మకాంచనః తుల్య ప్రరియా ప్రియో ధీరః తుల్య నిందాత్మ సంస్తుతిః మానాపమానయోస్తుల్యః తుల్యో మిత్రారిపక్షయోః సర్వారంభ పరిత్యాగి గుణాతీత స ఉచ్యతే. సో ఇంకా ఆయన చెప్తున్నారు, సుఖ దుఃఖాలలోనూ ఒకే రీతిగా ఉండేవాడు, ఆత్మయందే స్థితుడై ఆనందము మరియు బాధను ఒకేలాగా చూసేటువంటి వాడు, మట్టిని, రాయిని మరియు బంగారమును సమదృష్టితో చూసేటువంటి వాడు, కావలసినవి మరియు అవాంఛనీయమైనటువంటి వాటిని కూడా సమానంగా ఉండేటువంటి వాడు, ప్రశంసలు లేదా నిందలు వచ్చిన గౌరవము అగౌరవాలని సమానంగా ఉండేటువంటి వాడు, స్నేహితుడైన శత్రువు ఇద్దరిని ఒకేలా చూసేటువంటి వాడు, మరియు అన్ని భౌతిక కార్యకలాపాలను త్యజించిన వాడు, ప్రకృతి త్రిగుణాలను అధిగమించిన వాడని చెప్తారు అర్జున అంటూ చెప్తున్నారు ఆయన. సో ఇక ముందు ఆయన చెప్పారు, ఎవరైతే ఈ ప్రకాశము, ఆసక్తి, మోహము కలిగినప్పుడు వాటిని ద్వేషించకుండా లేదా అవి లేనప్పుడు వాటిని కోరుకున్నటువంటి వాడు, అలాగే ఈ ప్రకృతిలో జరిగేటువంటి ప్రతి చర్య కూడా ఈ త్రిగుణాల సంబంధంలోనే జరుగుతుంది అని తెలుసుకున్నటువంటి వాడు, ఆత్మయందే స్థితమై ఉండి సుఖ దుఃఖాలలో ఒకే రీతిగా ఉంది. అంటే సుఖం వచ్చినా దుఃఖం వచ్చినా గాని వాటి గురించి సుఖం వచ్చినప్పుడు ఆనందపడిపోకుండా, దుఃఖం వచ్చినప్పుడు బాధపడిపోకుండా ఆత్మయందే స్థితుడై ఉండి ఆనందము, బాధను కూడా ఒకేలాగా చూడగలిగేటువంటి వాడు. అలాగే ఈ భౌతిక ప్రపంచంలో వేరు విలువలు ఉన్నవి, ఆధ్యాత్మికంగా కాకుండా భౌతికంగా ఎంతో విలువైంది, బంగారం ఎంతో విలువైంది అని అనుకుంటాం, మట్టి, రాళ్ళు విలువలైనటువంటి కాకుండా, సో వాటన్నిటినీ కూడా ఎవరైతే సమానమైనటువంటి దృష్టితో చూడగలుగుతాడో, అంటే ఈ ఇంద్రియ తృప్తి వీటన్నిటికీ కూడా అతీతుడైనటువంటి వాడు మాత్రమే ఆ మట్టినైనా, రాయినైనా, బంగారాన్నైనా సమదృష్టితో చూడగలుగుతాడు. ఎప్పుడైతే మనలో భౌతికమైనటువంటి వాంఛలు పెరిగిపోతాయో అప్పుడు వాటి విలువలు వేరువేరుగా కనిపిస్తాయి. సో ఈ త్రిగుణాలకు అతీతుడైనటువంటి వానికి ఆ మట్టి అయినా, రాయి అయినా, బంగారమైనా ఒకే విధంగా కనిపిస్తూ ఉంటుంది. అలాగే మనం ఏదో పొందాల్సినవి అని అనుకుంటాము, కొన్ని ఏమో అవసరం లేనివి అని అనుకుంటాం. ఇంతకుముందు చెప్పినట్లుగా బంగారం ఏదో అవసరం అని అలాంటివి కావలసినవని, అంటే అవసరమైనటువంటివని, వాంఛనీయమైన కావలసినవి అని, అలాగే కొన్ని కావలసినవి కావు అని ఏవైతే అనుకుంటామో వాటికి కూడా సమానంగా చూడగలిగేటువంటి వాడు. అలాగే ఒక్కొక్కసారి మనల్ని పొగిడితే మనం పొంగిపోతూ ఉంటుంటాం. అలాగే ఎవరైనా కొంచెం విమర్శించిన వెంటనే బదులైపోతూ ఉంటాం. అలా కాకుండా ప్రశంసలు వచ్చినా, నిందలు వచ్చినా, గౌరవం వచ్చినా, అగౌరవం వచ్చినా వాటన్నిటిని కూడా సమదృష్టితో స్వీకరించగలిగేటువంటి వాడు. అలాగే మనతో మంచిగా ఉండే వాళ్ళని మనం బాగా ఉన్నాము అనుకుంటుంటాం. అలాగే ఎవరైనా కొంచెం మనతో విరోధిగా భావిస్తే వాళ్ళని చూడగానే వేరే రకంగా వస్తుంది. అలాంటి భావనలు మనలో కలగనటువంటి వాడు, అంటే స్నేహితుడిని చూసినా, శత్రువును చూసినా ఒకేలాగా ఉండగలిగేటువంటి వాడు. అలాగే ఈ అన్ని భౌతికమైనటువంటి కార్యకలాపాలన్నింటినీ కూడా త్యజించినటువంటి వాడు ఎవడైతే ఉన్నారో వారు ఈ ప్రకృతి త్రిగుణాలను అధిగమించిన వాడని చెప్పబడుతూ ఉన్నారు అర్జున అంటూ చెప్తున్నారు ఆయన. సో ఆ విధంగా ఈ త్రిగుణాలను అధిగమించినటువంటి వారి యొక్క లక్షణాలని ఆ కృష్ణ భగవానుల వారు మనకి ఇక్కడ వివరించడం జరుగుతుంది. సో ఇక్కడ ఆయన అడిగాడు మూడుగా, సాధారణంగా వేరు ప్రశ్నలు అడిగాడు. ఏమని? ఎలా ఎవరు అతీతులు అవుతారు, అంటే వాడి యొక్క లక్షణాలు ఎలా ఉంటాయి,
అతడు ఏ విధంగా ఉంటు అంటే ఏ విధంగా అతని ప్రవర్తన ఏ విధంగా ఉంటుంది, అతడు ఈ గుణాలను ఏ విధంగా దాటగలుగుతాడు అనేటువంటి ఆయన అడిగారు. సో వాటన్నిటిని కలిపి ఆ భగవంతుడు ఇక్కడ సమాధానం ఇవ్వడం జరిగింది. ఆ గుణాలకు అతీతుడైనటువంటి వాడు వారి యొక్క ఎలా అతీతుడవుతాడు, ఏ విధమైనటువంటి లక్షణాలను అతడు కలిగి ఉంటాడు అనేటువంటి అంశాలన్నింటినీ కూడా ఆ గుణాతీతుడి యొక్క లక్షణాలన్నింటినీ కూడా ఈ శ్లోకాలలో 22 నుండి 25 శ్లోకాలలో ఆ కృష్ణ భగవానుల వారు వివరించడం జరిగింది. సో సాధారణంగా ఈ 3 గుణాలను అధిగమించినటువంటి యొక్క వ్యక్తి యొక్క లక్షణాలను మనం చూస్తే సమస్థితి, అన్నింటి యందు కూడా సమంగా ఉండడము, దేనిని కోరుకోవడము, దేన్ని వదిలివేయాలి అనేటువంటి భావన లేకుండా తటస్థంగా ఉండడము, ఎటువంటి ఉద్వేగాలకు గురి కాకుండా ఉదాసీనంగా ఉండడము, దేనినైనా పొందాలి అనేటువంటి పరితపన లేకుండా, అలాగే ఇది బాగాలేదు లేదు ఇది మనకు అవసరం లేదు అనేటువంటి ఒక అసూయ అనేటువంటివి ఎవరైతే లేకుండా ఉంటారో అటువంటి వాడు ఆ త్రిగుణాలను అధిగమించినటువంటి వ్యక్తి యొక్క లక్షణాలు అని చెప్తూ ఉంటారు. అలాగే అతని యొక్క ప్రవర్తన ఎలా ఉంటుంది అని చూస్తే అన్ని పరిస్థితులలో కూడా సమత్వం, అంటే ఇంతకుముందు చెప్పుకున్నట్లుగా ప్రశంసలు వచ్చినా, నిందలు వచ్చినా, గౌరవం వచ్చినా, అవమానం వచ్చినా, ఆనందమైన, దుఃఖమైన, కొన్ని వాంఛనీయమైనటువంటి అంటే మనం కావాలనుకున్నవైనా, వద్దనుకున్నవైనా అన్నిటినీ కూడా సమంగా చూడగలిగేటువంటి వాడు అని చెప్తారు. చూడగలుగుతారు. అతని ప్రవర్తన విధంగా ఉంటుంది అని చెప్తారు. అలాగే ప్రతి ఒక్కరితోనూ ప్రతి దానిలోనూ సమానత్వాన్ని చూస్తారు. అంటే మట్టి, రాయి లేదా బంగారం ఎలా మనం చూడలేము. ఈ భౌతిక ప్రపంచంలో భౌతికమైనటువంటి వాంఛలను కలిగినటువంటి వాళ్ళకి బంగారం ఎంతో విలువైనదని అనిపిస్తుంది. మట్టి, రాళ్ళు తక్కువైనటువంటి భావన వస్తుంది. కానీ ఈ గుణాలకు అతీతుడైనటువంటి వాడు వానికి ఈ అన్ని కూడా సమానంగానే తెలుస్తాయి. బంగారమైనా మట్టి అయినా ఒకటేగానే ఉంటుంది. సో అలాగే ఎప్పుడు కూడా అతడు విచిత్రంగా ప్రవర్తించడు అని చెప్తారు. ఒకసారి ఆ భక్తి భావనలో నెలకొండి ఆ భక్తి భావన ద్వారా పరిపూర్ణమైనటువంటి జ్ఞానాన్ని పొందేటువంటి ఆ ఆధ్యాత్మిక అభ్యాసంలో దృఢంగా ఉన్నటువంటి వాడు ఇంకా ఎప్పుడూ కూడా విచిత్రంగా వ్యవహరించడు అని చెప్తారు. అంటే ఆ కృష్ణ భగవానుల వారికి ఒకసారి శరణాగతి పొందినట్లయితే ఇక వారు ఆధ్యాత్మిక అభ్యాసాలలో దృఢంగా ఉండి ఎటువంటి విచలనాన్ని వారు పొందరు, ఎటువంటి విచిత్రమైనటువంటి వ్యవహారాన్ని వారు ప్రదర్శించరు అని చెప్తున్నారు. అతని యొక్క ప్రవర్తన ఈ విధంగా ఉంటుంది అని చెప్తారు. ఇక మరి వారి యొక్క ప్రక్రియ ఇక ఈ 26, 27లో ముఖ్యంగా కృష్ణ భగవానుల వారు మనకి తెలియచేసేటువంటిది ఏంటంటే ఆ అతీతులైనటువంటి వారు భక్తి భావన ద్వారా అతిక్రమించేటువంటి విధానాన్ని, అలాగే ఆ తర్వాత బ్రహ్మ జ్ఞానాన్ని పొందినటువంటి వారి యొక్క స్థితులను ఈ మిగిలిన లాస్ట్ 2 శ్లోకాలలో ఆయన వివరిస్తున్నారు, చెప్తున్నారు ఈ శ్లోకంలో ఈ విధంగా. మాం చయో వ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మ భూయయ కల్పతే. సో అన్ని పరిస్థితులలోనూ నిశ్చలమైన పూర్తి భక్తి సేవలో నిమగ్నమై ఉండేవాడు వెంటనే భౌతిక ప్రకృతి యొక్క గుణాలను అధిగమించి బ్రహ్మము స్థితికి వస్తాడు. అంటే ఇక్కడ ఆయన ఈ శ్లోకంలో ముఖ్యంగా మనకి ఆయన చెప్తున్నారు, అన్ని పరిస్థితులలోనూ మోఘమైనటువంటి పూర్ణమైనటువంటి భక్తి భావనలో నెలకొని ఉండేటువంటి వారు ఈ భవబంధనాలు అంటే ఈ ప్రకృతి యొక్క త్రిగుణాలను దాటి ఆ బ్రహ్మము స్థితికి చేరుకుంటారు అని చెప్తున్నారు. అంటే ముఖ్యంగా ఈ శ్లోకంలో ఆ దివ్యమైనటువంటి స్థితిని, అంటే ఆ ఆత్మ యొక్క వాస్తవికమైనటువంటి స్థితిని పొందడానికి మార్గము ఏమిటి అనేటువంటి ఆ అర్జునుడి యొక్క ప్రశ్నకు సమాధానంగానే ఆయన ఈ శ్లోకం సమాధానం ఇవ్వబడుతుంది. సో ఆయన చెప్తున్నారు ఇక్కడ అన్ని పరిస్థితులలోనూ, అంటే ఏ పరిస్థితులలో కూడా ఈ భక్తి భావన నుండి బయటపడకుండా భక్తి భావనలోనే నిమగ్నమై ఉండేటువంటి వాడు. అలాగే ఇక ఎవరైతే ఆ విధమైనటువంటి స్థిరమైన నిశ్చలమైనటువంటి భక్తియుత సేవలో ఆ భగవంతుని యొక్క సేవలో నెలకొని ఉంటారో వారు ఖచ్చితంగా
ఈ ప్రకృతి త్రిగుణాలను అధిగమించి వాస్తవికమైనటువంటి ఆ బ్రహ్మము స్థితిని పొందుతాడు అని తెలియచేస్తున్నారు. సో ఇంతకు ముందు మనకి వివరించినట్టుగా ఈ భౌతిక జగత్ ప్రకృతి గుణ ప్రభావంలో పనిచేస్తుంది. ఆ ప్రకృతి గుణాల కార్యాలచే మనిషి కలత చెందకూడదు అని, అలాగే ఆ మానవుడి ఆ జీవుడి యొక్క మనసుని ఆ భౌతిక బంధనాలతో ఉండేటువంటి కార్యాలకు బదులుగా ఆ కృష్ణ భక్తి భావనలో మళ్లించాలి అని చెప్తున్నారు. ఎప్పుడైతే ఆధ్యాత్మిక విషయాలపైకి మనసు మరలుతూ ఉంటుందో తద్వారా అతనిలో భక్తి యోగములో వృద్ధి చెంది స్థిరమైనటువంటి భక్తి భావనలో ఆ భగవంతుని యొక్క సేవలో నిమగ్నమై ఉంటాడు. అలా పూర్తిగా భక్తి పరాయణుడై ఎవరైతే ఉంటున్నారో అటువంటి వారికి ఆ భగవంతుని యొక్క కృప ద్వారా ఈ త్రిగుణాలను అధిగమించి తన యొక్క యథార్థమైనటువంటి ఆ బ్రహ్మస్థితిలోనికి వస్తాడు. ఇక్కడ భక్తి తత్వాన్ని భక్తిలో నిమగ్నమవడం ద్వారా ఈ త్రిగుణాలకు అతీతులు కావచ్చు అనేటువంటి విషయాలని చెప్తూ ఉన్నారు. సో అదేవిధంగా ఇక్కడ మనము ఆ భగవంతుని యొక్క స్వరూపాలు మనం ఏ విధంగా అయితే భగవంతుణ్ణి ఒక సాకార రూపంలో పెట్టుకుని ఆ సాకార రూపంలో ఆయన్ని మనం ధ్యానించడం ద్వారా ఆయన యొక్క శక్తులు ఆయన యొక్క విభూతుల ద్వారా ఈ అంటే ఈ గుణాలన్నింటినీ కూడా అధిగమించి ఆ బ్రహ్మస్థితిని పొందవచ్చు అనేటువంటి చెప్తున్నారు. అదేవిధంగా ఇక ఆ బ్రహ్మజ్ఞానం ఈ విధంగా అతీతం అవడం ద్వారా కలిగేటువంటి ఫలితమును తర్వాత ఆయన యొక్క పరబ్రహ్మం గురించి ఆ భగవంతుని తెలిసినటువంటి విషయాన్ని ఈ శ్లోకంలో ఆయన మనకి తెలియజేస్తున్నారు. బ్రహ్మణో హి ప్రతిష్టాహం అమృత స్యావ్యయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖస్యైకాంతికస్య చ. ఇక ఆయన చెప్తున్నారు అమృతమైనది, నశించనిది, శాశ్వతమైనది మరియు పరమ ఆనందమునకు సహజ స్థితి అయిన ఆ నిరాకార బ్రహ్మమునకు నేనే మూలాధారము అంటూ ఆ భగవంతుడు. సో ఇక్కడ అమృతమైనటువంటిది, అలాగే నశింపు లేనటువంటిది, నిత్యంగా ఉండేటువంటిది, అంటే శాశ్వతంగా ఉండేటువంటిది, అలాగే పరమ సుఖంకి సహజ స్థితి అయినటువంటి ఆ నిరాకార బ్రహ్మానికి కూడా ఆ భగవంతుడే, ఆ దేవదేవుడైనటువంటి కృష్ణ భగవానుల వారే మూల ఆధారము. ప్రతి జీవుడికి కూడా ఆయనే ఆధారం. సో కాబట్టి ఆ నిరాకార బ్రహ్మానికి కూడా ఆయనే ఆధారము అంటూ ఇక్కడ మనకి ఈ శ్లోకంలో తెలియచేస్తున్నారు. అంటే అమృతత్వము, అవినాశత్వము, నిత్యత్వము, అలాగే సుఖము అనేవి బ్రహ్మము యొక్క సహజ స్థితి అని చెప్తున్నారు. అంటే ఎప్పటికీ ఉండేటువంటిది, నశింపు లేనటువంటిది, నిత్యంగా ఉండేటువంటిది, అలాగే ఎప్పుడు సుఖాన్ని అనుభవించేటువంటి పరమ ఆనందాన్ని అనుభవించడం అనేటువంటిది ఆ బ్రహ్మం యొక్క సహజమైనటువంటి స్థితి అని చెప్తున్నారు. సో బ్రహ్మమే అంటే ఈ సహజమైనటువంటి స్థితి ఏదైతే ఉందో, అంటే ఆ అమృత తత్వము, నశింపు లేనటువంటి శాశ్వతమైన మరియు పరమ ఆనందానికి సహజ స్థితి అయినటువంటి ఆ బ్రహ్మం అనేటువంటిది ఏదైతే ఉందో అదే ఆధ్యాత్మిక అనుభూతిని పొందడానికి ఆరంభం అని చెప్తున్నారు. ఇక ఆ దివ్యానుభూతికి రెండవ స్థితి అయినటువంటి పరమాత్ముడు ఈ మధ్యలో ఉంటాడు. అంటే ఆ పరమ పురుషుడి యొక్క చర్మ అనుభూతిని, ఆ పరమాత్మ యొక్క అనుభూతిని పొందడము. సో అంటే ఇక్కడ ఆ నిరాకార బ్రహ్మము, పరమాత్ముడు ఇద్దరు కూడా ఆ పరమ పురుషుడిలోనే ఉన్నారు అని చెప్తుంటారు. సో కాబట్టి ఆ విధంగా ఆ శాశ్వతమైనటువంటిది, ఎటువంటి జనన మరణాలకు సంబంధం లేనటువంటి, సహజంగా ఎప్పుడూ ఆనందాన్ని పొందేటువంటి ఆ బ్రహ్మం ఏదైతే ఉందో దాన్ని కూడా ఆ భగవంతుడు, అంటే ఈ జీవులన్నీ కూడా ఈ ఆత్మలు అన్ని కూడాను ఆ భగవంతుని యొక్క అంశలే, గుణాత్మకంగా ఆ భగవంతుని యొక్క అంశలే అని చెప్పు. సో కాబట్టి అన్ని జీవుల యొక్క ఉనికికి అన్నిటికి పరమ గమ్యము ఆ భగవంతుడే. సో కనుక అది అంటే ఆ ఆత్మతత్వాన్ని తెలుసుకొని, అంటే ఆత్మ అనేటువంటిది శాశ్వతమైనటువంటిది, నశింపు లేనటువంటిది, పరమ ఆనందాన్ని అనుభవించడానికి సహజమైనటువంటి స్థితి అని
ఎవరైతే తెలుసుకోగలుగుతారో వారు ఆధ్యాత్మికంగా వృద్ధి చెంది ఆ పరమాత్ముడు, ఆ భగవంతుని ధామాన్ని చేరుకుంటారు అని తెలియచేస్తున్నారు. సో, ఈ విధంగా మనము ఈ అధ్యాయంలోని ప్రకృతి త్రిగుణాలు, ఆ గుణాలు ఏ విధంగా జీవుణ్ణి బంధిస్తాయి, అలాగే ఆ గుణాలలో మనం నిమగ్నమైనటువంటి వారికి ఏ ఏ స్థితులు కలుగుతాయి, అలాగే ఆ గుణాలకు అతీతులైనప్పుడు వారు పొందగలిగేటువంటి స్థితి, అలాగే ఆ గుణాలకు విముక్తుడైనటువంటి వాడు ఈ త్రిగుణాల నుండి విముక్తి పొందినటువంటి వాడు పొందగలిగేటువంటి స్థితి, అతడి లక్షణాలు, అతడు ఏ విధంగా ఉంటాడు అనేటువంటి వివిధ అంశాలు ఈ అధ్యాయంలో చర్చించుకోవడం జరిగిందండి. హరే కృష్ణ.